thousands of birds. See here, very rare. Crowns. కొంగలు ఒకటి కాదు, రెండు కాదు, చాలా వేలు ఉన్నాయి. ఇది చాలా దూర ప్రాంతము అయినా కూడాను ఈ కొంగలను చూపించాలని ఇక్కడికి రావడం జరిగింది. మరి అవి ఒకే చోట కొన్ని వేలు రాలడము, ఇది బర్డ్ సెంచురీ మాదిరిగా ఉంటుంది. ఇవి మరీ ఎగురుతూ పోతూ ఉంటాయి. ఎంత బాగా ఉంటాయంటే అంత బాగా. కొన్ని వందలు కాదు, 200 కాదు, వేలు, ఇలా వేలును ఒకే చోట చూడడము అనేటటువంటిది చాలా అరుదు. అయినా ఈ కొంగలు వస్తూనే ఉంటాయి. ఇవన్నీ కూడాను రైతు బాంధవులు. ఎందుకంటే ఈ మడిలోని ఉండేటటువంటి పురుగులన్నిటినీ కూడాను ఇవి తినేసి రైతుకు సహాయం చేస్తాయి. అందుకే ప్రభుత్వం వారు